저 탑까지 경주하자! 하나 속 슈퍼스타 펠루가 정평 틈찬! 쟤 지금쯤 하얘졌어야 하는 거 아니야? 맛만 먹으러 갈 시간 아니야? 제 몸은 영영 회색으로 남는 거 아니야? 그럴 리가 넌 네 할아버지를 똑밟았거든 할아버지를 많이 사랑하셨어요? 같이 거대한 빙하 지대로 가자고 했지 누구보다 용감한 돌고래 펠루! 거대 빙하 지대에 가서 할아버지를 모셔올게요 하지만 거긴 너무 멀어 위험하기도 하고 전 할 수 있어요 할머니 전설의 할아버지를 찾으러! 빙하 지대로! 난 시라노라고 해 반겨워! 안녕 꼬맹이! 어? 안 돼! 같이 놀자! 어서! 우와... 정말 멋지다... 이제 그만! 길을 잃은 거야? 걱정 마 배구들 빌어! 모두가 기다려온 벨루가이! 아주 영리하고 용감한 아이지 스펙터칼한 모션 어드벤처가 시작된다! 거의 다 왔어요 할머니 용감한 돌고래 벨루와 바닷속 친구들 3월 13일 롯데시네마 대개봉 13일 2 2 3 2 3 2 3 4 4